มีพระภาคเจ้า พระองค์นั้นผู้ตรัสรู้ชอบได้โดยพระองค์เอง เป๋นผู้ไกลจากกิเลส ขอยกมือ 10 นิ้ว อภิวาทวันตา กราบครั้งที่หนึ่ง ขอนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอนอบน้อมกราบครั้งที่สอง น้อมระลึกถึงยังพระสัทธรรมคำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า กราบครั้งที่สาม ขอนอบน้อมแด่ยังพระสงฆ์สาวกขององค์สมเด็จพระสัมมาสัมพุทธเจ้า และขอไหว้สา กราบนบนอบน้อมไหว้สามายังครูบาอาจารย์พระเถระเจ้า พระภิกษุสงฆ์สามเณร และขอเจริญพรมายังป้อออกแม่ออกศรัทธา มีป้อหม่อนแม่หม่อน ป้ออุ๊ยแม่อุ๊ย โยมป้อโยมแม่ โยมปี้โยมน้อง ท่านผู้ฟัง ตลอดจนถึงท่านผู้ฟังที่ฟังผ่านยังเฟซบุ๊กของวัดทุ่งปากเกร็ด สะหลีปากเกร็ดคำ และทางด้านวิทยุ ทางสถานีเพื่อการศึกษา และวัฒนธรรม จังหวัดเชียงใหม่ 104.5 เมกะเฮิรตซ์ ออกจากห้องส่งวัดฝายหิน โดยความเมตตาธรรมของท่านอาจารย์พระครูสมุห์วิศวัตร วรกิจโจ นะ ในโอกาสนี้ ทางคณะสงฆ์สันทรายก็ได้มอบหมายตั๋วถัวของกระผมหรืออาตมา มาอู้มาจ๋า มาพบกับศรัทธาญาติโยม เถิงบ้านเถิงจอง เถิงไฮ่เถิงนา เถิงตี้อยู่อาศัย เมื่อคืนนี้ไปเถิง แปลว่าใจ๋เฮาเถิงกั๋น โยมป้อโยมแม่ วันนี้เฮาก็มาอยู่กับกั๋น ในวันตี้ 10 ธันวาคม พุทธศักราช 2563 วันนี้จะหันได้ว่าอากาศเริ่มเย็นลงมาอยู่เรื่อยๆ ศรัทธาญาติโยมทั้งหลาย วันนี้จะหันได้ว่าอุณหภูมิก็เริ่มลดลงแหม ก็เดี๋ยวลองสอบถามกั๋นเนาะ สิริอุณหภูมิ ศรัทธาญาติโยมทั้งหลาย จะได้ว่าอุณหภูมิ 28 องศา อ๋อ 28 องศา ตี๋ 1 เหลือ 18 4 โมงแม่เจ๊าเหลือ 17 ก็แปลว่าอากาศมันเริ่มลดลงไปเรื่อยๆ ศรัทธาญาติโยมทั้งหลาย นี้ก็เป๋นสิ่งตี้หันได้ว่า ความเปลี่ยนแปลงของธรรมชาติของบนโลกใบนี้ มันก็ยังมีอยู่ไปเรื่อยๆ ฤดูหนาวก็มาเยี่ยมเยียนของเฮา แหมมาม่วนมันก็ผ่านไป ระหว่างหน้าหนาวกับหน้าฮ้อน กับหน้าฝน โยมป้อโยมแม่ บางคนก็ชอบฮ้อน บางคนก็ชอบหนาว บางคนก็ชอบฝน แต่ตุ๊เจ้าชอบทุกฤดู ฤดูตี้บ่ชอบมากเต้าใดก็คือฤดูร้อน เป๋นสิ่งตี้เฮาจะหันได้ว่าฮ้อน อยู่ตี้ไหนมันก็ฮ้อน หนาวเย็นนี่ ขอหื้อมีผ้าห่มผ้าคลุม มักตี้บรรเทาความหนาวเย็นของเฮาได้ เฮาจะหันได้ว่ามันก็ทำหื้อคนเฮานั้นหลับสบายดี เป๋นสิ่งตี้เฮาจะหันกั๋นได้ ก่อนจะเข้ามาสู่รายการ ศรัทธาญาติโยมทั้งหลาย วันนี้ตุ๊เจ้าก็จะเล่า จะเป๋นว่าเรื่องเล่าของพื้นถิ่น หรือว่ามีอยู่ทั่วไป หรือว่าตี้บ้านเฮาฮ้องภาษาว่าเมืองบังบด ถ้าภาษาภาคกลางเรียกว่าเมืองลับแล เป๋นสิ่งตี้บางครั้งบางคราวเฮาจะหันได้ว่าสิ่งเหล่านี้มันอาจจะมีจริง คันแล้วตุ๊เจ้าหันข่าวช่วงฤดูฝน ตี้คนเฒ่าไปเก็บเห็ด และหลงป่าอยู่ 15 วัน และก็เปิ้นบอกว่า ถามว่า อี่ป้ออยู่ได้ตึง 15 วัน เปิ้นก็บอกว่า โอ้ หลงป่าอยู่ 15 วัน แต่ก็ไปปะผู้คนตี้ได้เอาอาหารก๋านกิ๋นขึ้นมา เอามาหื้อ ยื่นหื้อ ปั๋นหื้อ เป๋นอะหยังก็เป๋นหมู่บ้านหมู่บ้านนึ่ง อย่างนี้เป๋นต้น เอาละ ศรัทธาญาติโยมตังหลาย เมืองลับแล ครั้งนึ่ง ตางเพชรบุรีมันเป๋นเมือง เปิ้นฮ้องว่า ปลูกต้นตาลอะหยังกั๋นนัก แล้วก็มีหนุ่มคนนึ่งก็คือป้อบ้าน วัยมักปานก๋างไปฮ้ายบ่ดี ก็เลยหันว่ามีถ้ำอยู่ถ้ำนึ่ง จะหันว่าถ้ำนั้นเขาฮ้องว่าถ้ำแกบ ก็เหมือนกับว่าผู้คนตังหลาย เหมือนกับว่าคนจะมีอยู่ในถ้ำ อาศัยถ้ำ และก็ได้ทำมาหากิ๋นอย่างกับคนเฮาเนี่ย โดยก๋านตี้ว่า สิต๋ำข้าวต๋ำหยัง เอากากมันมาขว้างอย่างนี้เป๋นต้น แล้วบังเอิญวันนั้น หนุ่มตี้ฮับจ้างขึ้นต้นตาล บังเอิญก็อยากจะสอดส่อง อยากฮู้อยากหัน ว่ามันมีจริงหรือบ่มีจริง ก็เลยไปแอบขึ้นอยู่ยอดปลายตาล ได้พกดู ศรัทธาญาติโยมตังหลาย เมื่อหันว่าผู้คนตังหลาย ในเวลารุ่งเจ๊า จะมีผู้คนนั้นออกจากถ้ำ แล้วก็ได้เอาใบไม้ใบนึ่งเอามาไว้ตี้ปากถ้ำ พอเถิงเวลาตกค่ำ ศรัทธาญาติโยมตังหลาย เวลาตกค่ำก็จะต้องปิ๊กบ้านปิ๊กจอง ก็หันได้ว่าคนหนุ่ม คนฮับจ้างขึ้นต้นตาล ก็หันว่า โอ้ มันมีจริง และเขามีใบไม้เอาไว้ แต่ละคนแต่ละคนมีไว้เพราะอะหยัง ก็ได้สังเกตก๋ารณ์ และก็ได้ลงมา อาจจะมีของดี ว่าเป๋นใบไม้ มีอะหยังกั๋นแน่ เขาก็ดึงไปผ่อหาใบไม้ ศรัทธาญาติโยมตังหลาย ใบไม้นั้น คนขึ้นต้นตาลก็เก็บใบไม้ ผ่อแล้วก็ เฮ้อ คงจะมีหยัง มีแค่ก้าใบไม้บ่ดาย พอเวลาตกค่ำ คนตังหลายก็จะปิ๊กบ้านเข้าจอง คนในเมืองลับแล บังเอิญมีหญิงสาวอยู่คนนึ่งปิ๊กบ่ได้ นั่งไห้ ศรัทธาญาติโยมตังหลาย เพราะว่าเซาะหาใบไม้ของตั๋วเก่านั้นบ่ปะ เออ นั่งไห้ คนขึ้นต้นตาลก็หันว่า โอ้ คงจะเป๋นใบไม้ตี้เฮาก๋ำผ่อและเฮาเอาขว้าง คงจะเป๋นใบนั้น ใบไม้นั้นแน่นอน จึงได้ลงมาได้ไปถามแม่ญิงคนนั้น ซึ่งเป๋นสาวอยู่ น้อง เซาะหาอะหยัง ก็ข้าเจ้าเซาะหาสิ่งของตี้ข้าเจ้าซ่อนไว้เนี่ย ใผบ่ฮู้เอาไปตางใด อะหยัง เซาะหาอะหยังกั๋นแน่ ก็เซาะหาของตี้หาย มันเป๋นใบไม้ ถ้าบ่มีใบไม้อันนี้ น้องก็บ่สามารถตี้จะปิ๊กเข้าบ้านเข้าจองอะหยังได้ เออ นายหนุ่ม คนหนุ่มคนนั้นก็ได้กล่าวว่า อันนี้แม่นก่อน้อง โอ้ แม่นแล้วเจ้า ขอบคุณหลายๆ เปิ้นว่าแม่ญิงสาวคนในเมืองลับแลนั้นเป๋นคนงาม ป้อจายคนนี้ก็ได้หันว่า โอ้ หันแม่ญิงคนนี้ก็ตกหลุมรักเกิดขึ้น ศรัทธาญาติโยมตังหลาย โดยก๋านตี้ว่า โอ้ น้อง อ้ายปลงใจ๋ชอบน้องมาก อ้ายบ่เกยหันใผงามเต้าน้อง โอ้ ได้จีบไป ไปต่างๆ นานาเกิดขึ้น ก็รบเร้าจ๋นแม่ญิงสาวคนนี้จิตใจ๋อ่อน ถ้าว่าอ้ายจะอยู่ในเมืองลับแล ต้องเป๋นผู้ตี้รักษาศีลห้าอย่างดี อย่างเคร่งครัด ถ้าอ้ายผิด เป๋นคนบ่มีสัจจะ เป๋นคนอู้โกหก เป๋นคนบ่มีศีลบ่มีธรรม อ้ายจะต้องออกจากหมู่บ้านในเมืองลับแลนั้นได้ ป้อจายคนนี้ก็ยอมฮับว่า ฮับปาก ฮับปากอ้ายจะประพฤติปฏิบัติกั๋นได้ แล้วก็แม่ญิงคนนี้ก็ปาป้อจายเข้าไปในเมืองลับแลเกิดขึ้น ไปยังบ้าน ไปอู้ป้ออู้แม่ แล้วก็ได้แต่งงานอยู่กิ๋นกำกั๋นเกิดขึ้น เพราะว่าประเพณีของสาวเมืองลับแล ถ้าว่ามีสามีแล้ว สามีนั้นจะเป๋นผู้อยู่บ้านเลี้ยงดูลูก ส่วนผู้หญิงนั้นเป๋นหน้าตี้ไปหายังข้าวป๋าอาหาร เพื่อจุนเจือเลี้ยงครอบครัว ป้อจายคนนี้ศรัทธาญาติโยมตังหลายอยู่กิ๋นกับสาวคนนี้มาเวลานานพอสมควร ก็โดยก๋านตี้มีความว่าสัจจะ รักษาศีลห้าอย่างเคร่งครัดอยู่มาอยู่โดยตลอด แล้วก็อยู่ตวยกั๋น แล้วก็มีลูก ศรัทธาญาติโยมตังหลาย วันนั้นป้อจายคนนี้ก็ว่า ฮับดูแลผ่อลูก ลูกก็วัยยังแบเบาะ ก็ประมาณสักขวบ ขวบป๋าย มักหื้อกิ๋นนมอะหยังต่างๆ นานา ป้อจายคนนี้เลี้ยงวันตี้ 1 ตี้ 2 ตี้ 3 ก็ผ่านไป วันตี้ 4 ศรัทธาญาติโยมตังหลาย ลูกก็ฮ้องกะ ฮ้อง เปิ้นฮ้องว่า ไห้กระจองงอแงเกิดขึ้น แม่มีไหน แม่มีไหน เปิ้นอยากกิ๋นนม เปิ้นอยากกิ๋นนม ป้อจายคนนี้ก็บ่ฮู้จะเยียะอย่างใด นมก็บ่ ของเฮาก็บ่ใจ้มีน้ำมีเนื้ออะหยังสักอย่าง แล้วเฮาจะเยียะอย่างใดหื้อลูกของเฮานี่ดักกระจองงอแง เอ๊ะ จะเยียะอย่างใดก็หื้อ แม่อยากกิ๋นนม มัม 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 โอ้ หลายอย่าง หลายประก๋าน ป้อก็เลยว่า โอ้ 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 กั๋นเดียวกั๋น เดียวกั๋น ป้อจายคนนี้ก็เลยความเกิดขาดสติความพลาดออกไป แม่มาแล้ว แม่น้อยมาละ มาละ มาละ โอ้ ลูกบ่าว ด้วยความดีใจ๋ว่าจะได้กิ๋นนม ก็ดัก ศรัทธาญาติโยมตังหลาย ดัก บังเอิญแม่เมียนั้นมาหันลูกจายว่า ลูกจายฮ้องว่า ภรรยาตั๋วเก่า ลูกสาวคงจะปิ๊กมาละ ก็ได้ไปเข้าไปถามยังป้อจายคนนั้นว่า มีไหน เมียสูเขามีไหน เมียผัว เมียน้อยมีไหน โอ้ ว่าแม่เต๊อะแม่ กะตะกี้อู้ว่าใดอะ อู้ว่าใด ตะกี้น่ะจู๋ไอ้แดงมันดัก อี่แม่จะไปกึ๊ดนัก จู๋มันดัก อ้าว บ่าเดี่ยวนี้บ่ฮักษาสัจจะตี้หื้อไว้ว่าจะบ่ผิดศีลผิดธรรม ก็ไปเยียะอย่างใดได้ล่ะแม่ กะเปื้อตี้จะหื้อไอ้แดงมันดัก ไอ้น้อยน่ะมันดัก ศรัทธาญาติโยมตังหลาย พอเถิงเวลาพลบค่ำ ภรรยาของตั๋วเองนั้นก็กลับมาจริงเกิดขึ้น แม่เมียก็ได้ฮ้องลูกของตั๋วเองนั้นไปอู้จ๋า บ่าเดี่ยวเนี่ยผัวอี่น้อยเนี่ย มันบ่ฮักษาสัจจะ จ๋ำเป๋นตี้จะต้องออกจากหมู่บ้านนี้ไป โอ้ ศรัทธา นำความเสียอกเสียใจ๋มาสู่กับลูกสาวของตั๋วเอง ในเมื่อความ เปิ้นฮ้องว่า ความสัจจะก็คือความจริง เมื่อในสามีของตั๋วเก่าผิดสัจจะ ว่าบ่มีกำ นางก็ได้มีความร้องไห้คร่ำครวญเวทนาไปต่างๆ นานา แล้วก็บอกว่า อ้าย อ้ายน่ะ เฮาอยู่กิ๋นกับกั๋นมาเจ็ดเมิน อ้ายบ่มีกำว่าสัจจะ วันนี้ยังมาอยู่กิ๋นกับกั๋นเหมือนอ้ายมีสัจจะ วันนี้ยังได้ว่าอ้ายเป๋นคนตี้โกหก เอาละอ้าย ในเมื่อเป๋นอย่างอี้ อ้ายจะต้องออกจากหมู่บ้านไป ต่อไปอ้าย น้องบ่ฮู้จะมีอะหยังเป๋นตี้ระลึกมองแต่หน้า เอาอ้าย เจ้าเอาไปขุดขมิ้นมาหื้ออ้ายนี่ แล้วก็อ้ายออกไป ถ้ากึ๊ดเติงหาน้องเมื่อใดก็ผ่อขมิ้นนี่เด้อ โอ้ ศรัทธาญาติโยมตังหลาย ขมิ้น ขมิ้น โอ้ ตกวันพูกเมื่อเจ๊า ป้อจายคนนี้ก็ปกผ้าปกครัว ก็เตียวออกจากหมู่บ้าน ออกจากถ้ำนั้นไป ก่อนตี้จะออกจากถ้ำ ขมิ้นมักเง่าเนี่ย ศรัทธาญาติโยมตังหลาย พอสะปายไปในถุงย่าม โอ้ มันเป๋นขมิ้นเนาะ บางคนก็มองมีค่าและบ่มีค่า ขมิ้นนี่ยังมันนักขึ้น นักขึ้น นักขึ้น เหมือนกับว่ามันแตกงอกติ๊กๆ โอ้ มักขมิ้นบ่ได้ เอาไปแง่งเดียวก็ปอ เอาไว้เป๋นตี้ระลึกบ่ได้ มันนักแต๊นักว่า โอ้ ศรัทธาญาติโยมตังหลาย พอเถิงเวลาก๋านผ่านไปแล้ว ออกจากถ้ำนั้นไป ปิ๊กไปยังบ้าน ไปหาภรรยาของตั๋วเอง ภรรยาของตั๋วเองว่า อ้าย ไปขึ้นต้นตาลตี้ไหนมาแล้วบ่เหลือ อ้ายหายไปตึงปี๋ก่อเนี่ย โอ้ ป้อจายคนนี้ก็บอกหื้อกับเมียของตั๋วเองว่า ไปเลยอะ ไปสะปะ เขาจ้างตี้ไหนก็ไป ไปหมด หนีน้ำขุ่นๆ แล้วอ้ายเอาอะหยังมาพ่อง เงินทองก็บ่มี อะหยังก็บ่มี ป้อจายคนนี้โดยความตี้ว่าเหนื่อยล้า ก็ปลดถุงย่ามขว้างลงตี้เติ๋น ปุ้ม เฮ้ย แม่ จะไปถามหน่อยนะ เหนื่อยนะ อิดเฮ้ย แม่ญิง หรือว่าภรรยาในภพในเมืองมนุษย์ ก็อู้จ่มๆ ด่าๆ ผ่อละ มีอะหยัง มีอะหยังในถุงย่ามผ่อ โอ้ เปิดไปผ่อ แม่ญิงคนนี้ก็ตกใจ๋ ทอง ทองเทิงอะหยังตี้ไหน ขมิ้นน่ะกะในหั้นน่ะ ในถุงย่ามอะ ขมิ้นนะ บ่ใจ้นะอ้าย ทองนะ ทองอะ โอ้ ป้อจายนั้น จากเหนื่อยจากอิดก็ก๋ายเป๋นหายอิดมาผ่อ โอ้ ทองแต๊ดูเนี่ย ขมิ้นตี้น้องนี่มันเป๋นทองด้วยเนี่ย ก็ได้เล่าภรรยาเกิดขึ้น แล้วอ้ายเอาอันตี้อ้ายเตียวมา ตี้มันนักแล้วอ้ายเอาไปขว้างตี้ไหนแล้วบ่เหลือ ไปเซาะกั๋น ไปเซาะแล้วก็บ่ปะอะหยังกั๋นสักอย่าง ศรัทธาญาติโยมตังหลาย ป้อจายคนนี้ก็มีความกึ๊ดเองว่า ฮู้อย่างอี้ก็แบกมาตึงหมดตึงดี เนี่ย คนเฮาฮู้คิงน้ำปิงปอแห้ง อันนี้เป๋นเรื่องเล่าเมืองลับแลเด้อ ศรัทธาญาติโยมตังหลายเนาะ เอาละ วันนี้เฮาก็จะได้อู้จ๋าเกี่ยวกับธรรมะ มีครั้งนึ่งศรัทธาญาติโยมตังหลาย ในก๋านตี้จุลกรรมวิภังคสูตร ในเกี่ยวกับเรื่องตี้พระพุทธองค์นั้นได้ตรัสบอก อู้จ๋าสนทนาธรรมกับมนุษย์ มีเรื่องอู้ย่อๆ ว่า ดูก่อนมนุษย์ บุคคลบางคนในโลกนี้ จะเป๋นสตรีก็ต๋าม บุรุษก็ต๋าม เป๋นคนกระด้างเย่อหยิ่ง ไม่กราบไม่ไหว้ คนตี้ควรกราบควรไหว้ ไม่ลุกขึ้นต้อนรับ ไม่ให้อาสนะ คนตี้ควรให้แก่อาสนะ บุคคลเหล่านี้เมื่อถึงแก่กรรมไป หรือว่าบุคคลย่อมไปถึงทุคติ วินิบาตนรก แต่บุคคลที่มีความอ่อน ดูก่อนมนุษย์ บุคคลบางคนในโลกนี้ เป๋นสตรีก็ต๋าม บุรุษก็ต๋าม เป๋นคนไม่กระด้าง ไม่เย่อหยิ่ง เป๋นคนที่ยอมกราบไหว้คนที่ควรกราบไหว้ ลุกรับคนที่ควรลุกรับ ให้อาสนะแก่คนที่ควรแก่อาสนะ ให้ทางแก่คนที่สมควรแก่ทาง บุคคลเหล่านี้ ถ้าลาโลกจากนี้ไป ย่อมไปแห่งคำว่า สุคติ โลกสวรรค์ ศรัทธาญาติโยมตังหลาย นี้ก็เกี่ยวกับตี้ว่ากรรม เมื่อตะคืนตุ๊เจ้าก็ได้อู้กับเกี่ยวกับเรื่องกรรมเช่นเดียวกั๋น โยมป้อโยมแม่ แต่วันนี้ตุ๊เจ้าจะอู้ในเกี่ยวกับคำว่า เปิ้นฮ้องว่า 45 กฎแห่งกรรมตี้มนุษย์ต่างต้องพบเจอ ใน 45 ข้อเนี่ย มันมีสาเหตุมาจากอะหยังพ่อง ก๋านตี้คนเฮาบ่มีลูกเพราะอะหยัง เจ็บป่วยบ่อยๆ เป๋นโรค โรคร้ายต่างๆ เพราะเหตุอะหยัง มีเวลาอยู่เนาะ อู้สักสองสามข้อ ต๋าบอดหรือเป๋นโรคต๋า เป๋นเพราะเหตุกรรมเพราะอะหยัง ถูกรถเฉี่ยวชน ถูกลูกหลง ถูกลูกหลง ถูกสัตว์กัดต่อย เป๋นเพราะเหตุอะหยัง ประก๋านตี้ห้า สูญเสียคนใกล้ชิดเพราะกรรมอะหยัง เอาละ มีห้าประก๋านนี้ โยมป้อโยมแม่ก็จะลองฟังเนาะ ก็ฟังแล้วเฮาก็ต้องมีคำว่า โยโสมนสิการ พิจารณาหื้อโดยแยบคาย ก๋านตี้คนเฮาบ่มีลูก ในตี้เปิ้นบอกว่า เป๋นเพราะคนเฮานั้นทำร้ายลูกสัตว์อื่น พรากสัตว์อื่นจากป้อจากแม่ หรือเคยข่มเหงลูกคนอื่น ถ้าเฮาจะลดกรรม ก็โดยก๋านตี้เฮางดกิ๋นเนื้อสัตว์ ทุกๆ 7 วันในทุกๆ เดือน ทำบุญปล่อยป๋าลงน้ำ ปล่อยนกปล่อยก๋า ทำบุญบริจาคทาน หรือทำบุญกับมูลนิธิสัตว์ มูลนิธิเด็กอ่อน นี่ก็เป๋นสิ่งตี้เฮาจะหันได้ว่าเป๋นสิ่งตี้ครูบาอาจ๋ารย์เปิ้นได้ เปิ้นฮ้องว่าธรรมวิจัย ได้อู้จ๋า ได้เขียนไว้ โยมป้อโยมแม่เฮาก็ลองมาสังเกตผ่อว่า ก๋านตี้คนเฮาบ่มีลูก เฮาจะสังเกตหันได้ว่าบางครั้งมันก็เป๋น ถ้าเฮาอู้เถิงกรรม มันก็เป๋นสิ่งตี้คนเฮานั้นจะหันได้ว่า บางคนมีทรัพย์สินเงินทองมหาศาล มีบ้านใหญ่โต มีรถหลายคัน มีบริวารคนฮับใจ๊อยู่มากมาย แต่บังเอิญมันบ่มีทายาทผู้สืบสกุล ต๋อนหนุ่มๆ นี้ก็คงจะบ่กึ๊ดอะหยัง เวลาแก่ตั๋วมาก็เริ่มเกิดความกึ๊ดละ ทรัพย์สินสมบัติตี้เฮาฮิหามาได้นั้น ใผจะมาเป๋นผู้สืบทายาท และเฮาจะทำอย่างใด นี่ก็บางคนก็บอกว่ามันเป๋นแต่กรรม ตี้ในอดีตชาติ ตี้เฮาอาจจะได้ทำร้ายลูกของสัตว์อื่น บางครั้งบางคราวไปเอานกในฮาง เปิ้นฮ้องว่า อย่างกับบ่าเดี่ยวนี้หันว่านกกรงหัวจุกเนาะ ไปเอาลูกเปิ้นมาเลี้ยงพรากลูกพรากแม่เปิ้น บางครั้งบางคราวเป๋นสิ่งตี้คนเฮาจะหันได้ว่า เฮาเอาลูกหมาไปป่อยวัดป่อยวา พรากลูกพรากแม่เนี่ย ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้คนเฮานั้นก็จะหันกั๋นได้ว่า นี่ก็คือความพลัดพราก อู้เถิงว่าเอาหมาป่อยวัดเนี่ย โยมป้อโยมแม่ตังหลาย โอ้ มักหมาน้อยเนี่ยเนาะ น่าฮักน่าจัง เอาเป๋นลูกเป๋นเต้า โอ้ ปอใหญ่มา หมาเป๋นขี้เฮื้อน ฮะ เริ่มรังเกียจเคียดจัง เอาไปอยู่วัด เออ เนี่ยแหละ ศรัทธาญาติโยมตังหลาย เป๋นสิ่งตี้หันได้ว่า เปิ้นฮ้องว่า บ่ควรตี้จะดีเยียะเด้อ พรากสัตว์จากป้อจากแม่ มันก็เลยทำหื้อคนเฮานั้นบ่มีลูก ตลอดจ๋นเถิงก๋านตี้เฮาข่มเหงลูกคนอื่น หันข่าวคราวค้ามนุษย์ ถ้าว่าไปลักลูกของคนอื่นมาแล้วบีบคั้น หื้อเปิ้นทำงาน ถ้าบ่ได้เงินต๋ามเป้า บ่หื้อกิ๋นข้าวอะหยังนี้ และก็เป๋นสิ่งตี้หันได้ว่ามันเป๋นก่อกรรมก่อเวรกั๋นเกิดขึ้น และก็เป๋นสิ่งตี้ต่อมา และเฮาจะมีก๋านแก้ไขอย่างใดในข้อนี้ เปิ้นฮ้องว่าลดกรรมหื้อมันเบาบาง อู้เถิงกรรมนี่ ศรัทธาญาติโยมตังหลาย สะเดาะเคราะห์นี่ยังปอมี แก้กรรมเนี่ย บางครั้งบางคราว คนเฮาก็ยอมใจ๋ ว่าไปเยียะหั้นเยียะนี่แก้กรรม แก้กรรม ไปปังสกุลดิบอะหยังอี้พ่องแก้กรรม ถ้าว่ากรรมก็คือก๋านกระทำ ในพระพุทธศาสนามันเป๋นของใผของมัน มันบ่สามารถตี้จะเปลี่ยนแปลงอะหยังได้ นอกจากว่าเฮาเปลี่ยนแปลง ถ้าเฮาทำกรรมบ่ดีมา เฮาเปลี่ยนแปลง เฮาทำสิ่งดีๆ ไว้เกิดขึ้น นี่คือก๋านแก้กรรม ในตี้นี้เปิ้นบอกว่า งดกิ๋นเนื้อทุกๆ 7 วัน โอ้ มันก็ทุกวันเลยเนาะ โยมป้อโยมแม่ ทำบุญปล่อยปลาปล่อยสัตว์ บริจาคทำบุญหื้อตาน มาในก๋านมูลนิธิเด็กอ่อน อย่างนี้เป๋นต้น ก็ถือว่าเป๋นก๋านสร้าง เป๋นก๋านกระทำสิ่งตี้ดีๆ เพิ่มพูนหื้อเฮาเกิดขึ้นได้ และมันจะลดโต้ษแห่งกรรม และเฮาเกิดในจาติหน้าอาจจะมีกำว่าทายาทผู้สืบตระกูล บางครั้งบางคราวโยมป้อโยมแม่ คนตี้เป๋นเศรษฐีบ่มีลูก คนตี้เป๋นมีฐานะยากจ๋น ซ้ำมีลูกนักขนาด มันเป๋นเพราะอะหยังกะหมูเนาะ นี่ก็อาจจะเป๋นเพราะกรรมกะหมูเนาะ เป๋นเรื่องของเปิ้น เอาละ ต่อมาเจ็บป่วย หรือว่าเจ็บป่วยเมื่อยบ่อยๆ บ่สบาย กำเดียวก็เข้าโฮงบาล กำเดียวก็ไปหาหมอ กำเดียวก็ไปคลินิก หรือว่าเป๋นโรคร้าย มันเป๋นเพราะกรรมอะหยัง เปิ้นฮ้องว่าเป๋นเพราะกรรมในอดีตชาติอาจจะทารุณกรรมต่อสัตว์ ก็คือบ่มีจิตเมตต๋านะ โยมป้อโยมแม่ ก็คือทำในอดีตชาติน่าจะคงทำร้ายสัตว์แบบทุรนทุรายอย่างกับจันทสุกริกเนี่ย ฆ่าหมู ศรัทธาญาติโยมตังหลายตึง 45 ปี๋ แล้วก็ฆ่าหมูเป๋นอาชีพ โดยก๋านตี้วิธีฆ่าหมูของเขา บ่มีกำว่าบุบ เพียงแค่กำว่าเอาไม้ ใส่อ้าปากหมูแล้วเอาไม้ก๊ำปักลุ่มปักบน แล้วก็มัดแข้งหมู แล้วก็เอาน้ำฮ้อน ฮ้อนๆ เนี่ยลวกเข้าปากในปากหมู หมูมันโดนน้ำฮ้อนมันก็ถ่ายขี้ถ่ายหยูสะปะสะปันออกมาตึง ตางทวารทั้งหกอย่างนี้เป๋นต้นน่ะ ศรัทธาญาติโยมตังหลาย เฮาก็หันได้ว่ามันก็เป๋นวิบากกรรมต๋อนสุดท้าย จันทสุขลิกนี้ก็มีอายุสั้น ได้ฮับผลแห่งกรรม ฮ้องเหมือนดังหมู แวดเฮือนอยู่ 7 วันเจื้อนจะต๋าย เปิ้นว่า คนตี้มีพยาธิพยาม อาจจะเกยได้ทำร้าย ทารุณกรรมสัตว์ หรือว่าทรมานสัตว์ ขาดความเมตต๋านั่นเอง และเฮาจะมีวิธีแก้ไขในก๋านกระทำของเฮาอย่างใดพ่องล่ะ เพื่อหื้อมีกำว่าลดกรรมลงของเฮา กรรมตี้บ่ดีลงไป ก็ด้วยก๋านทำบุญทำทานกับสัตว์อนาถา หื้ออาหาร หื้อความเมตต๋า ความฮัก ซื้อยาบริจาคตี้โรงพยาบาลสงฆ์ ทำบุญป่อยเต่า งดกิ๋นเนื้อสัตว์ตลอดชีวิต อันนี้โยมป้อโยมแม่ก็ลองทำ ลองประพฤติปฏิบัติ ถ้าว่ามันอาจจะดีขึ้นมาเนาะ สำหรับคนต๋าบอดหรือเป๋นโรคต๋า นี่บ่ได้ว่าหื้อใผเด้อ โยมป้อโยมแม่ กรรมนี้คือก๋านทำร้ายสัตว์ตี้ดวงต๋า หรือบ่เกยทำบุญเติมน้ำมันตะเกียงในชาติก่อน หรือว่าเกยทำลายไฟฟ้าของสาธารณะ เป๋นของวัดของวา อันนี้ก็เป๋นสิ่งตี้จะหันได้ในธรรมมหาวิบากก็มีบอกว่า เมื่อหันพระสงฆ์องค์เจ้ามาบิณฑบาต บิดหลังต๋ำ ทำบ่ฮู้บ่หัน เกิดมาในชาตินี้หูต๋าหนวกบอดอย่างนี้เป๋นต้น อันนี้มันก็มี แต่ในก๋านแก้ลดโต้ษกรรม แก้กรรมในตี้นี้ก็คือ นึ่ง ซื้อโคมไฟ หลอดไฟ ถวายวัด ถวายเตียนห่อใหญ่ ไฟฉาย เติมน้ำมันตะเกียงทุกวันพระ บริจาคเงินทอง กองซื้อน้ำมันเติมตะเกียงตี้วัด ตี้เปิ้นมีตะเกียงประทีปอยู่หน้าพระเจ้า จะเป๋นวัดตี้มีก๋านท่องเที่ยวก็ต๋าม ตี้เปิ้นมีกำว่าตะเกียงประทีปเนาะ ศรัทธาญาติโยม โยมป้อโยมแม่ก็ลองตานหลอดไฟ ตานตะเกียง ตานแสงสว่างนะ โยมป้อโยมแม่ตังหลาย โอ้ ยังมีเวลาเหลืออยู่เนาะ ประก๋านตี้สี่ ถูกรถเฉี่ยวชน ถูกลูกหลง ถูกสัตว์กัดต่อย เพราะว่าในอดีตเคยเป๋นคนพาล เกะกะเกเร หาเรื่องเดือดร้อนหื้อกับผู้อื่น มักรังแก และสาปแจ้ง สาปแช่งเนาะ หื้อผู้อื่นอยู่เสมอไป ก็หมายถึงกำว่าเป๋นคนตี้ชอบแกล้ง เป๋นคนตี้มีความเกะกะ เป๋นคนตี้ชอบขัดขวางความคิดของคนอื่น รังแกของคนอื่น จะเป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า สิ่งเหล่านี้เนี่ย มันก็ก่อหื้อเกิดแห่งความถูกลูกหลง ถูกแมลงกัดต่อย เหมือนกับว่า คนอื่นเปิ้นว่าดีหมด มันว่าบ่ดี อย่างนี้เป๋นต้น คนขัดขวาง คนคอยจ้องจับผิด วัดวาอารามจ้องจับผิด ผู้ตั๋วเองจ้องจับผิดสังคม อย่างนี้เป๋นต้น ถ้าบุคคลใดมีกรรมประเภทนี้ หื้อในก๋านลดกรรมนั้นก็คือก๋านตี้หมั่นอู้ดี อู้ดีก็คืออู้มีสัมมาคารวะ มีวาจาไพเราะ มีแก่นสาร ศรัทธาญาติโยมตังหลาย บางครั้งบางคราวเปิ้นว่า กำอู้มันมาจากจิต จิตเป๋นคนสั่งงาน แต่เฮาดูไปดูมา อุปนิสัย หรือว่า สมาธิก็คือสันดานของคนเฮานั้นมันเปลี่ยนแปลงได้ยาก มันเป๋นสิ่งตี้คนเฮานั้นจะหันกั๋นได้ว่า อะหยังกับบุคคลว่า เป๋นคนตี้ชอบเล่าขวัญ โอ้ ไปหันใส่ อย่างกับในเพลงตี้บอกว่าไปหันแล้ว โอ้ คนคนนั้นเนี่ย กั๋วว่าผัวตั๋วเองฮู้ ก็ไปบอกว่า ปี้ศรี ปี้ศรี จะไปเล่าหื้อใผเน่อ อ้าว เจ้าหื้อแห้ร้อย โอ้ ปี้ศรี ได้ก่ะ พอเวลาผ่านไป โอ้ เอาสตางค์ 500 มาคืน อีน้อง ปี้ศรีขอสตางค์คืน 500 เต๊อะ ปี้ศรีม่วนกั๊ดอกกั๊ดใจ๋ อี่ปี้ตึงจะไปอู้เนี่ย มันก็เป๋นสิ่งตี้เฮาก็จะหันกั๋นได้ว่า บางสิ่งบางอย่างนั้นมันก็เป๋นวิบากกรรม เอาละโยมป้อโยมแม่ วันนี้ก็อู้เถิงว่ามันมีเถิง 45 ข้อเนาะ เอาเพิ่มหื้อแหมข้อใก้ๆ ก็คือ สูญเสียคนใกล้ชิดอย่างไปจากทัน ก็เพราะว่าเกยยิงนกตกป๋า ก๋านลดกรรมก็คือทำบุญไถ่ชีวิตโคกระบืองดกิ๋นเนื้อ อย่างน้อยๆ สักนึ่งอย่างชั่วชีวิต หรือกิ๋นเจทุกๆ 3 เดือน ทำบุญป่อยนกป่อยป๋า อันนี้เป๋นกำเสริม หื้อโยมป้อโยมแม่ลองเอาไปกึ๊ดพิจารณากั๋นเนาะ เพราะว่าในตี้นี้ ครูบาอาจ๋ารย์ก็เปิ้นก็เอามาวิเคราะห์พิจารณาดู มันมาในสิ่งตี้ครูบาอาจ๋ารย์เปิ้นได้วิจัยวิเคราะห์มาเนาะ เฮาก็จะไปฟั่งเจื้อหยังง่ายๆ เน่อโยมป้อโยมแม่ ก็ลองเอาไปกึ๊ดพิจารณาก่อนเนาะ โปรดใช้การพิจารณา ฟังสิ่งใดก็ต๋าม เฮาจะไปฟั่งเจื้อเตื้อเนาะ เอาละโยมป้อโยมแม่ ต้านใดจะโทรมา ต๋อนนี้ยังบ่ได้เสียบโทรศัพท์เตื้อ อ้าว พระอาทิตย์ก็ลับขอบฟ้าไปแล้ว โยมป้อโยมแม่ ต้านใดตี้จะโทรมาก็โทรมาเน่อ และอนุโมทนา ตี้ฮับฟังตางเฟซบุ๊ก ตางเฟซบุ๊ก ก็บ่มีคนวันนี้เนาะ อนุโมทนาตวยกั๋น โทรเข้ามาได้เน่อ 063-163-9950 ต๋อนนี้เปิดสายหน้าไมค์แล้วเน่อ เปิดสายหน้าไมค์ละ อากาศเริ่มเย็น โยมป้อโยมแม่ อาบน้ำอาบท่า อาบน้ำอุ่นๆ ทำหื้อตั๋วอบอุ่นเน่อ 063-163-9950 แม่วันนี่เป๋นคนแรกเลย เจริญพร แม่ประกายเพลิด เจ้า เจ้า แม่หยัง เดี๋ยวนี้สนทนากั๋นฮ้อง แมวมันมาอยู่ตวยเฮาทำหมัน มันบ่เป๋นหยังก่ะ อันนี้เฮาก็บ่ฮู้เหมือนกั๋นเน่อแม่เน่อ เอาลูกเขยไล่เอาไปทำหมันหมดอะ มันนักละไปอะ เออ แม่นอะ แม่นอะ อ้าว ก็เอาต๋ามเหตุก๋ารณ์ว่า เฮาบ่มีเจตนาดู เจตนาตี้หมอเปิ้นก็ทำหมันน่ะ เฮาบ่ได้ทำ เจ้า แม่ อ๋อ เจ้าเนาะ วันเดียวนี่ เนี่ย แล้วก็อันเนี้ย อะหยังแม่ อะหยังก็ลืมไปแล้ว ว่าอะหยังก็ลืมไปแล้ว อ๋อ วันเดียวนี่ก็งดกิ๋นเนื้อ เพราะว่าแฟนนี่ต๋ายไปแล้วนี่เนาะ ต๋ายไปหมก 53 แล้วเป๋นได้พ่อแม่กิ๋น กิ๋นมังสวิรัติว่ากิ๋นเจ มันบ่กิ๋นเจนะ แต่บ่กิ๋นเนื้อบ่ดาย อ๋อ บ่กิ๋นจิ๊น เนื้อสัตว์ใหญ่นะ สัตว์น้อยกิ๋นอยู่ หมู อ๋อ หยังนี่กิ๋นอยู่ เนื้อ ไก่นี่กิ๋นอยู่ เนื้อฤๅษีนี่แม่บ่กิ๋นนะเนาะ ฮะ เนื้อฤๅษีนี่บ่กิ๋นเนาะ ถ้ามีก็ให้กิ๋นเหมือนกั๋นฮู้ เจ้า บุญรักษาได้แม่เด้อ เจ้า อ่ะ โอแตะพ่องเล่นพ่องเนาะ ยามแลง ยามพระอาทิตย์อัสดง 063-163-9950 ไปเถิง 5 โมง 55 นาทีโดยประมาณเนาะ โยมป้อโยมแม่ ตี้ฮับฟังกั๋น อยู่ยังบ้านยังจอง โยมป้อโยมแม่ ต้านใดตี้จะมีจิตใจ๋เจตนา อยากจะสร้างบุญญาบารมี ในก๋านทำบุญซื้อตี้ดิน ถวายเป๋นสมบัติของพระพุทธศาสนา เมื่อเป๋นสมบัติของพระพุทธศาสนาแล้ว มันจะอยู่กับคู่บนโลกใบนี้ ชั่วกัปชั่วกัลป์ตลอดไป ติดต่อได้เด้อ อ้าว โทรเข้ามา 063-163-9950 ใผบ่มีตุ๊เจ้าปัดจะปิ๊กวัดแล้วเด้อ รถมาฮับแล้ว 063-163-9950 โอ้ ตะคืนนี้สายวัดวันสายนักขนาดเนาะ เจริญพร กราบไหว้สาเจ้า พระครูไพศาล เจ้า ตุ๊ชันเจ้า เจ้า โยมแม่บุญพินฟังอยู่เน้อ อั้นกะโทรมาหากั๋นพ่องกะ เจ้า เป๋นก๋ำลังใจ๋นะเจ้า เจ้า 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 สาธุ สาธุ เจ้า โอ้ ได้ยินเสียงก็จื้นใจ๋ละเนาะ โอ้ อู้เถิงว่าเสียงก๋ำลังใจ๋เนี่ย ศรัทธาญาติโยมตังหลาย คนเฮานี่มันเป๋นซุยนะ ถ้าว่าบ่มีเสียงแรงเชียร์เนี่ย มันตึงบ่เยียะอะหยังละเนาะ มันมีแรงเชียร์อย่างครับ มาวัดมาวา โอ้ ตุ๊เจ้าแป๋งนี้ โอ้ ดี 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 โอ้ ตุ๊เจ้าก็มีก๋ำลังใจ๋ เจริญพร แม่จ๋า ป้อจ๋า เจ้า เจ้า โอ้ ตางโทรศัพท์เนาะ แม่ฟังอยู่เน่อ เจ้า เจ้า แม่ฟังบ่อยๆ แม่ขับรถอยู่ อ๋อ ดีละ อนุโมทนาแม่ ระมัดระวังตั๋วเด้อ แม่ขับรถสายแม่โจ้นี่นะ ก๋ำลังจะผ่านอันวัดเนี่ย โอ้ อั้นกาแม่ นี่สายใหม่เจอลูกพระลูกเณรบ่อยเนาะ ว่า แม่ก็ฟังธรรมไพศาล แต่แม่บ่เกยหันเปิ้นนี่เนาะ อ๋อ เจ้า อันลูกตุ๊ลูกพระเปิ้นไปเฮียนหนังสือนะ เปิ้นอยู่วัดทุ่งปะเก็ดเนาะ เจ้า แม่ฟังตลอด แต่แม่บ่ได้โทร ได้วันนี้พอดีนั่งขับรถมาจะปิ๊กแม่ก็สายใหม่วันนี้นะ โอ้ แม่แลงวันนี้ได้คนหลายเนาะแม่เนาะ ของบ่ได้หลาย มันอันเป๋นวันหยุดเนาะต้าน อ๋อ แม่นละแม่ แม่ แม่เป๋นวันหยุดแล้วก็ซ้ำอันเนี้ยก็ อันตี้เปิ้นว่าเป๋นโควิดโควิดเนี่ย คนก็ใค่กั๋วกั๋นเนาะ ก๋ำลังจะดีจะดีมาก็ใค่ดุไปแหมหน่อยลำเดียวนี้ มันเป๋นกรรมวิบากนะแม่ว่า เจ้า ฟัง อันแม่ฟังอยู่ตลอดเน่อต้าน เจ้า บุญรักษาเด้อ เมื่อโควิดเขาแล้วหยุด 2 เดือนป๋าย แม่ก็อยู่บ้านฟัง อยากหื้อโทรเหมือนกั๋นนะ ก็บ่กล้าหื้อโทร ได้ก็ฟังนะเจ้า ฟังอยู่ตลอด โอ้ เป๋นก๋ำลังใจ๋ต้านนะเจ้า แม่อะหยังฮะนี่ แม่ไข่ แม่ไข่ แม่ไข่รถเขียว อ๋อ แม่ไข่รถเขียวเนาะ เจ้า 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 บุญรักษาเด้อแม่เด้อ เจ้า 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 อ้าว โทรเข้ามาได้อยู่เด้อ 063-163-9950 อู้เถิงว่า วันเวลาผ่านไป วิถีวงจรชีวิตของคนเฮามันมีกั๋นบ่กี่อย่าง อย่างโยมป้อโยมแม่ก็ลองสังเกต อย่างกับตุ๊เจ้าเนี่ย ว่ามีกิจนิมนต์ก็บ่ได้ไปไหน นอกจากว่ามีปัจจัยอยากจะไปแอ่วหั้นแอ่วนี่ ถ้าบ่มีปัจจัยก็อยู่วัด เฝ้าพระเจ้าในวิหารนะ กั๋วพระเจ้าหาย อยู่วัดอยู่วา พัฒนาวัดวาอาราม เนี่ย เปิ้นฮ้องว่า โอ้ ศรัทธาญาติโยม เข้ามาวัดมาวา เปิ้นจื้นอกจื้นใจ๋ว่า โอ้ ตุ๊เจ้าพัฒนาดีเนาะ โอ้ ตุ๊เจ้าก็มีแรง ความจื้นอกจื้นใจ๋ เป๋นยาชูก๋ำลังชนิดนึ่งเนาะ อย่างกับโยมป้อโยมแม่โทรมาอู้จ๋ากั๋น โอ้ ตุ๊เจ้าก็มีก๋ำลังอกก๋ำลังใจ๋ ตี้จะอู้จะจ๋า หาสาระธรรมมา บางครั้งบางคราว เอาเรื่องปัจจุบันพ่อง บางครั้งบางคราวก็เอาเรื่องเจื้อตลกอะหยังมาพ่อง ผสมประสานกั๋นไปเนาะ เป๋นสิ่งตี้คนเฮาจะหันได้ว่า นี่ก็คือวงจรวิถีชีวิต บางท่านบางคนอย่างกับโยมป้อโยมแม่ต๋อนนี้ตี้อยู่บ้านอยู่จอง นั่งฟังวิทยุเหีย กำเดียวก็ไปอาบน้ำ กิ๋นข้าว กิ๋นข้าวแล้วก็นอน วันพูกเมื่อเจ๊าก็ลุกมา ลุกมาล้างหน้า แปรงฟัน กิ๋นข้าว เผี้ยวปัดกวาด ปอแฮปอดี มักออกเหื่อออกไค มานั่งฟังวิทยุ รอว่าตุ๊เจ้าวันนี้ต๋นใดจะออกในเวลานี้ ต๋นใดจะออกเวลานั้น จะฟังใผจริตชอบ ฟังเสียงของใผอย่างนี้เป๋นต้น เฮาจะหันได้ว่าวงจรวิถีชีวิตของคนเฮา มันก็เวียนไปเวียนมา เจ๊าค่ำ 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 ไปมา ไปมา ถ้าเฮาฮักษาเนื้อษาตั๋วดีๆ ชีวิตของเฮาก็จะมีความยืดยาวเกิดขึ้น ตี้เหมือนกับตุ๊เจ้าได้อู้ตะคืนว่า สาเหตุโรคภัยไข้เจ็บมันมาอยู่สี่อย่างตวยกั๋น นึ่ง กรรม สอง อาหาร สาม สิ่งแวดล้อมคืออุตุ เจริญพร ไหว้สาท่านพระครู เจ้า เจริญพรเน่อ แม่ทาแม่ย้อยเน่อ เออ จ้า จ้า แม่ทาตี้เป๋นคนไข้ติดเตียงอะ อ๋อ โทรหา จ้า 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 ได้ จ้า เซาะหาเบอร์เนี่ย เออ เป๋นหยังแม่ เป๋นหยัง ดีใจ๋ตวยตี้แม่โทรมาเนาะ จ้า จ้า แม่แข็งแรงดีเนาะแม่เนาะ เป๋นคนไข้ติดเตียงอะ จ้า จ้า โอ้ แม่ แม่ ก็บ่ค่อยดีละ กดเนี่ย โอ้ เจ้า บ่เป๋นหยังแม่ แม่ เจ้า ถ้ามีวิทยุใก้ตั๋วแม่โทรมา โอ้ นอนติดเตียงเนี่ยกะท่าน เออ เป๋นหยังแม่ ยังพลิกกั๋นยังได้อยู่เนาะ อ๋อ เจ้า แม่ แม่ปิดวิทยุก่อนได้ก่อแม่ เจ้า บุญรัก